ำสิได้หาหัวโมงใหม่นะย่าเนาะ ย้ายไปก็ดีแล้วเด้อค่ะเพิ่นว่า แม่นครับผม อยู่มันไกลเนาะ ฟังตัวโตเพิ่นว่า แม่นครับ ย้ายไปสิดี เพิ่นว่าออกไปข้างนอกข้างใน เพราะว่าคนเข้ามายากไหม ครับ คนบ่เห็นเลย ใช่ไหมว่าเป็นตลอดเลย แบบยากแบบตลอดเลย คนเข้ามายากนะครับ ตรงนี้ ขึ้นฮอดหัวเลย เอาง่ายๆว่าตั้งบ่ถูกเลย คือตอนนี้เพิ่นก็อยู่ในป่าช้าเนาะ แม่นครับผม ครับ ตอนนี้เราก็อยู่ในป่าช้ากัน ว่าคนที่ยังมาเฮ็ดก็เลือกมา แม่นครับ จังไดจังไดเขามาฮอดนี่ มาแต่เที่ยวบ่ค่อยคำนึงจัก เพิ่นเทื่อ คือยังมาแม่นครับ ตลอดปุ๊บ มันคือยังมีพลังงานอย่างนี้ มีพลังงาน เอฟซีเพิ่นโทรมาขอฮานอยพอดี มื้อกี้ย่าก็บ่มีเนาะ เอาบ่าย 3 เป็นต้นไปให้ออกสู่น้อย ให้แสดงปาฏิหาริย์แต่มื้อนี้ละเด้อย่าเอ้ย บาดนี้ คือมื้อนี้บ่ได้หยังมาฝากแล้ว มามือเปล่าแล้ว ว่าท่านได้โชคได้ลาภอยู่ คันมารอบหน้า คันถืกเลขถืกเบอร์ มีโชคมีลาภ มีโชคใหม่ มีหมานร่ำรวยมากะสิเต็มหั้นแหล้ว เทิงสิของไหว้ เทิงสิได้มารำถวาย เทิงสิได้มามอบปัจจัยให้ปู่เพิ่นย้ายหอ ย้ายโฮงเนาะ อยู่จังซี่ก็อยู่เลิกโพด อยู่นี่มัน อยู่เลิกโพด เป็นป่าช้า มันอยู่ป่าโพดอะ ออกไปข้างนอก มันมีแต่ผี มันว่าผีหลาย มันว่าให้ออกไปข้างนอกแน่ ครับผม เอาง่ายว่าคนแนมเข้ามาเนาะ ครับ ก็สิบ่เห็นเด้ จักเป็นจังใดเด้ กระดาษมา สิบ่ เนาะ สิบ่เห็นขึ้นนี่ สิเขียนเลข สิเว้าสู่ฟัง มื้อคืนฝันจังใดจังใดมาฮอดย่าตะเคียน มาบาดนี้ สาสิบ่ทันเว้าเด้นี่ อันเพิ่นแน่ว่าฝันซุมื้ออยู่ เอา ยามมันฝัน ยามบ่ฝันก็บ่ฝันเนาะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนเนาะค่ะ ได้ไหว้ย่าตะเคียนไปแล้ว มื้อคืนฝันก่อนจะมา ฝันว่า ไปงานบวงสรวงเขาไปก็บ่ทัน ไปบ่ทัน บาดนี้ผู้น้องสาว ผู้น้องพารวยนี่ว่า เพิ่นเป็นน้องสาวเนาะ เอื้อยๆ ว่าซั่น แล่นนำก้นเอื้อย เป็นหยังเอื้อยสิเมือแล้ว ว่าซั่น อย่าฟ้าวเมือ เจ้าไปงานบวงสรวง เจ้าได้ลำบ่ เจ้าได้ไปทันเขาบ่ ว่าซั่น บ่ได้ลำแล้ว เอื้อยไปบ่ทัน ว่าซั่น งานบ่ใหญ่ดอก อีกผู้ชายอีกผู้หนึ่งมาเว้านำ เพิ่นมา จักมาแต่ไสสอดขึ้นมาเลย บ่เป็นหยังดอก มันงานน้อยๆ หนึ่ง ว่าซั่น เดี๋ยวโตถ้ามางานใหญ่ก็ได้ ลาวว่าพ่อใหญ่นั่นน่ะ เฮือนนั่นขี้ถี่ เพิ่นว่า เขา แม่นโตไปลำเขาก็จ้างบ่หลายดอก ว่าซั่น ผู้ชายผู้นั้นจักมาแต่ไส ผู้น้องพารวยนี่ว่า เอื้อยเจ้าบ่ต้องเสียใจเด้อ เพิ่นว่า เดี๋ยวข้อยนี่สิดิ้นรนหางานให้เจ้าจนได้ เพิ่นว่า ข้อยสิให้เจ้าไปลำจนได้ เอื้อย ว่าซั่น เพิ่นน่ะว่า ผู้น้องสาวน่ะ เอาอีหล่าซะมา บ่ได้ลำ เอื้อยก็บ่ได้ว่าเด้ เอื้อยบ่เป็นหยัง ว่าซั่น ผู้น้องสาวลาวบ่ได้ ข้อยสิหางานให้เจ้าให้ได้เลย ว่าซั่น มาฮอดก็ได้งานเลย มาฮอดวัดนี่ นั่งอยู่หั่นเป็นอกฮ้อนอกฮ้อน เป็นอ้อนอกห้วย เป็นใจสั่น เอ้ย อยากไปแม่ตะเคียน ทางนี้ก็บ่ไป เฒ่าๆ ไปแม่ตะเคียน บ่ไป ว่าซั่น เอ้า ต้องมีจักคนหนึ่งมาปล่อยเลขอยู่หน้าแม่ตะเคียนมื้อนี้นะ เลขถึงสิแตกแล้วว่ะ ข้อยเลยเอาฮ้อนเอาฮ้อนได้พออาจารย์นิรุต มีอาจารย์นิรุตผู้เดียวที่พาเขามา ไปก็ไป เพิ่นเว้าง่ายกว่าหมู่ บอกไผมาก็บ่มา เพิ่นเว้าง่ายกว่าหมู่ บัดมาฮอดตอนนี้ก็อยู่อก เป็นแบบคือจั่งเพิ่นอยากสื่อเฮา แม่น คืออยากไห้อยากฮ้องนี่ แม่น เพิ่นดีใจแบบจุกอยู่ในเอิก คือยังเพิ่นรับรู้นั่นน่ะ เพิ่นว่าเพิ่น คือเพิ่นรับรู้ บ่มีไผเข้ามาหาโดน มาดูแลเพิ่นโดนแล้ว แต่ว่าเบิกทรัพย์สิขอเฉพาะฮานอยจุดธูปมื้อนี้เนาะ แต่ว่าก็ระหว่างรอฮานอยก็ขอปล่อยรัฐบาลไทย บาดนี้พอออกมาจากหนองแล้ว ถ้าลุยน้ำลุยป่ามาบักหอยเต็มไฮ่นา มือหนึ่งกำเอาบักหอย กำเอาบักหอยขึ้นมาล่ะ วางลงว่ากินดูละเบื่อว่าซั่น วางลงล่ะเบิ่งอยู่ง่ามมือเจ้าของเนี่ย ปิงสองโตแหม อ้าว ไฮ่นามีปิงก็บ่บอกเนาะว่าซั่น แฮ่งย้านปิงอยู่ว่าซั่น จับปิงดึกขึ้น ดึกถิ่ม บาดนี้มา อ้าว มีอีกตัวหนึ่งว่าซั่น จับดึกถิ่ม ปิงสองโตพี่น้อง โอ้ย จังซี่ก็บ่ลุยน้ำแล้ว คันฮู้ว่ามีปิง ว่าซั่น คือบ่บอกเนาะ ผู้น้องก็ได้ ว่าซั่น อันนี้เลขเบิกทรัพย์ชุดเน้นเนาะค่ะ ว่าสิเน้นเอาอันท้ายๆ ว่าซั่น มื้อคืนเสี่ยงเลขแล้ว เพิ่นก็มาฝัน สำหรับผู้งบน้อยนะคะ ฝันเป็นเรื่องเป็นราว เป็นคือความจริงเลยตัวนี้ ฝันเป็นเรื่องเป็นราว สำหรับผู้งบน้อย ฝันเงินฝันคำ ฝันเป็นเรื่องเป็นราว ค่ะ อันนี้งวดวันที่ 30 นะคะ อันนี้รัฐบาลใช่ไหมครับ รัฐบาลไทย หวยใหญ่ หวยใหญ่ค่ะ หวยใหญ่นะครับผม ฮานอย รัฐบาล ถ่าเลขธูปเด้อ เบิกทรัพย์จุดธูปนำย่าตะเคียนนะ เบิ่งไปทีละกล่องเนาะ ครับ เอา ผู้ใดอยากสร้างหอโฮงให้ย่าก็ให้ตั้งจิตอธิษฐานซอยกันเนาะ แรงบุญแรงศรัทธาจากหลายๆ ผู้หลายๆ คน อันนี้คือเฮ็ดใส่วัดเนาะค่ะ ครับ อันนี้เป็นวัดปู่กลางดงนะคะ อยู่อำเภอศรีธาตุนะคะ เบิกทรัพย์ก็เลยเหลือโตนย่าตะเคียนอยากมาสร้างให้เพิ่น ก็ขอให้มาเด้อ ขอให้มีโชคมีลาภ มีโชคมีหมานเด้อ งวดนี้เนาะค่ะ FC ตี 88 กับ 82 ครับ ปิง เออ อย่าลืม แม่นบ่ ปิง ค่ะ นะฮะ 88 อย่าลืมนะครับ ป๊าด เจ้าคือตีเลขเก่งแท้เบิ่ง 82 เรามีอยู่แล้ว มีแต่ 88 นะครับผม ได้แต่ 82 ปิงสองตัวเนาะ ใช่ แม่นๆๆ ครับ ป๊าด เจ้าคืออัน ครับ ขอบคุณครับผม ขอบคุณ ขอบคุณครับ ขอบคุณหลายๆ เอา ขอบคุณนะ FC ว่า 88 ว่าซั่น ครับ 88 นะครับ ขอบคุณครับ ก็ดีเลย 88 ช่วยกันแปล ช่วยกันตีเนาะ แม่นครับผม โอ้ ถือว่าเพิ่นรับรู้แล้ว ขนคิงลุกตลอดเวลาเลย บ่หยุด ครับ บ่หย่อนจักเทื่อ ให้ถืกเด้อย่าเอ้ย ลูกหลานมาอยู่นำย่ามา ถือว่า อา ศัยใบบุญเพิ่งบารมีย่าพร้อมเด้นี่ ให้ออกในเลขลูกปล่อยไป อย่าให้ออกตัวอื่น อยู่ใส่ตัวนี้แหละ ให้มันหมาน ครับ บ่เป็นหยัง อันนี้ก็นั่นแหละ เพิ่นก็อยากย้ายออก คือว่าอยู่ได้ ครับ หลายคนมาบ่ถึง เพราะว่ามันเป็น แม่นครับ ตาย้าน ผม มาแล้วบ่ถึงจักเทื่อ ต้องออกไปทางนอก ไปหาหม่องภูมิอันดีๆ แน่ ครับ ให้แม่ออกแม่ขาวมาละพ่อนะ เพิ่นอยาก ครับผม เพิ่นอยากได้จังซั่น แม่น ความหมายนะ ยับออกไปพุ้นเด้อ ปากทางพุ้นเด้อ ครับผม มอๆ ปากทางเดียว ครับ มาให้พ่อ แม่นครับผม เพราะว่าเดี๋ยวนี้เฮาบ่ได้ย้าย มันแนมมาบ่เห็นเนาะ บ่มีไผกล้าเข้ามา เพราะทางในเป็นป่าช้า แล้วมันก็อยู่ลึกด้วยเนาะ แม่นครับผม คือเพิ่นอยู่บ่ถืกหม่อง มันก็เลยบ่เจริญไปไสมาไส ฝันเห็นปิงเนาะค่ะ ฝันเด้อเบิกทรัพย์เพิ่นว่า ครับผม ที่สิให้ มันสิคืออยู่เด้เนาะเจ๊เนาะ ค่ะ แม่น เอา บัดนี้